해요? 10판 정도 했는데 한 마리 죽을 수 있어. 일단 그거는 더 잘하니까. 아 선생님 응. 배도 별로 안 달리다던데 왜 19세예요? 어려워. 피가 많이 있어. 피가 많이 나오는 스타크래프트는 19세 아닌데 근데 저희가 동영상 찍고 있거든? 많이 나오잖아. 어머나 몰랐네. 응, 진짜. 괜찮아. 여기 나와서 여기가 여기 테이프 이렇게 붙여. 립면은 붙이면 안 돼. 여기. 여기. 여기를 붙여야 돼요 일단. 안 돼. 가요? 여기서 붙여요? 야, 여기 테이프 이렇게 붙여야지. 양쪽으로 이렇게 붙여. 테이프 까서. 아 붙여요 다시 키울게요. 이거 빠져버리잖아. 내가 이렇게 하는 거. 그럼 위에다가 이렇게 다 짝해요? 두꺼워서 다 벗겨. 이렇게 해요? 오. 벗기고 다 벗기고. 다 벗겨야 돼요? 너무 툭툭. 붙여놓으면 안 돼요? 안 들어가. 네, 선생님이 그렇게 하면 다 안 났던데. 조금만 연습했잖아요. 그러면은 맞죠? 이렇게 되죠. 얘를 이렇게 해서. 선생님 이렇게 해서요 양쪽을 쫙 잡아당겨도 아무리 쫙